కొద్దిగా వెనక్కి వెళ్ళండి. Oh my God! Wow! వాడి ముందే వచ్చేస్తాను వాళ్ళకి తీరొచ్చింది. రెండు గేల ఉంది, రెండు గేల ఉంది. पानी इधर बस इसी पाया अरे तोड़ दे जीवन ना भाई बंधु गोटे मास जीवन क्यों पागल ना सबू जी लड़ पड़ कि माने सब पड़े लागे పక్క తప్పెట్టించే ఉన్నాడు బాబు వెళ్ళిపోయాడు తప్పు ఇంజిన్ లేకుండా వచ్చిందిరా ఉందా మరి ఇంజిన్ లేకుండా వచ్చింది మెడికల్ రాదు.